พี่น้อง ปิดฤดูกาลลงเรียบร้อยแล้วกับหมอลำเสียงอีสาน นกน้อยอุไรพร ปิดฤดูกาลเมื่อวันที่ 18 พฤษภาคม 2568 ที่วัดโพธิ์สูง ตำบลเด่นราษฎร์ อำเภอหนองฮี จังหวัดร้อยเอ็ด พี่น้องเอ๋ย บอสแป้งก็มาบอกว่าฤดูกาลหน้าพ้อกันใหม่เด้อ พะนะว่านั่นน่ะ ฤดูกาลหน้านี่ อุ้ย คนทยอยมาเซ็นสัญญาแล้วเด้ งานเข้าไหลมาเทมา วัดนั่นก็มาเซ็น วัดนี่ก็มาเซ็น ปะโถ แฮ่งสิปัง แฮ่งสิดังไปหน้าเด้อ เสียงอีสานบ่แม่นธรรมดาของข้อย พี่น้องเอ๋ย ศิลปินหลายคู่หลายคนก็ยังเกาะแน่นอยู่กับเสียงอีสานไม่หนีไปไหน ไดมอนด์ ฤทธิไกร ก็ประกาศชัดว่าฤดูกาลหน้าก็ยังอยู่กับย่านกน้อย น้องพิซซ่า ลูกของลูกแพรอุไรพรก็ประกาศชัดเจน ฤดูกาลหน้าก็ยังอยู่กับเสียงอีสาน พี่น้องเอ๋ย ไหมพรหม อุดมพร ก็ยังอยู่เสียงอีสาน พร้อมกันกับตั้ม ร้อยเกิน เดี๋ยวข้อยอ่านชื่อชัดๆ ตัวก่อน ก็ยังอยู่เสียงอีสานคือเก่า พี่น้องเอ๋ย แล้วบัดนี้ผู้ใดอีกบัดนี้เนี่ย ฝน ธนสุนทร ก็ยังอยู่เสียงอีสานเหมือนเดิม หลังจากปิดฤดูกาลเนาะ หลายคนก็มายืนยัน ผู้นั่นก็อยู่ ผู้นี่ก็อยู่ ผู้นี่ก็อยู่ โอ้ย มื้อปิดฤดูกาล ลูกแพรอุไรพรกันไปให้กำลังใจเด้ ไปฮอดหลังเวที ถ่ายรูปกับแสงอรุณ บัดบุญอยู่ มื้อนี้มาให้กำลังใจเสียงอีสาน มาให้กำลังใจน้องภาสิทธิ์ น้องพิซซ่าซั่น ลูกสาวลาว ลูกสาวลาว พี่น้องเอ๋ย ผู้ใดอีกล่ะยืนยันอยู่นะ เดี๋ยวนะ ผมอ่านชื่อก่อนนะ ไหมพรหม อุดมพร ก็อยู่ แล้วก็ตั้ม แล้วก็น้ำพุ สารวัน นี่บอกว่ามาลาลงจากเสียงอีสานกับมาลาอีแม่นกน้อยนั่นละ เพิ่นก็ไปลามาไหว้ดีอยู่ ผู้ไปก็ไป ผู้อยู่ก็อยู่ แต่ส่วนใหญ่ก็อยู่หลายอยู่ พี่น้องเอ๋ย ก็ยังอุ่นหนาฝาคั่งอยู่ เสียงอีสานก็สิก้าวต่อไป เดินต่อไป ภายใต้การนำของคุณแม่นกน้อยอุไรพร แล้วก็บอสแป้ง บอสเอ็มเนาะ ทายาทรุ่นใหม่ที่ขึ้นมาบริหาร พี่น้องเอ๋ย ก็ขอให้ปังๆ ให้ดังๆ เด้อ งานก็ไหลมาเทมาคือน้ำแกง ไปแสดงทางใด เอฟซีแตกจนๆ จนล้นอังสนาม วัดนั่นก็มาจ้าง บ้านนี่ก็มาจ้าง บ้านนั่นก็มาจ้าง งานก็ไหลมาเทมา เอฟซีก็ไหลมาเทมา ไปแสดงทางใด คนมัก คนชมนิยมชมชอบเด้อ เป็นกำลังใจให้หมอลำในตำนานเสียงอีสาน พี่น้องเอ๋ย เขาเจ้าก็ยังอบอุ่น ยังอุ่นหนาฝาคั่งดีๆ อยู่ ปิดฤดูกาลไปเรียบร้อย เจอกันฤดูกาลหน้ากับเสียงอีสาน พี่น้องเอ๋ย เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ